ಕೀರ್ತನೆಗಳು 119ನೇ ಅಧ್ಯಾಯ ವಚನ 124, 125. ನಿನ್ನ ಸೇವಕನನ್ನು ಕೃಪೆಯಿಂದ ನಡೆಸು, ನಿನ್ನ ನಿಬಂಧನೆಗಳನ್ನು ನನಗೆ ಕಲಿಸು. ನಾನು ನಿನ್ನ ಸೇವಕನು, ನಿನ್ನ ಕಟ್ಟಳೆಗಳನ್ನು ತಿಳಿದುಕೊಳ್ಳುವಂತೆ ವಿವೇಕವನ್ನು ದಯಪಾಲಿಸು. Psalms chapter 119 verse 124, 125. Deal with your servant according to your love and teach me your decrees. I am your servant. Give me discernment that I may understand your statutes. भजन संहिता अध्याय 119 वचन 124 और 125। अपने दास के संग अपनी करुणा के अनुसार बर्ताव कर और अपने विधियां मुझे सिखा। मैं तेरा दास हूँ, तू मुझे समझ दे कि मैं तेरी चितौनियों को समझूं। சங்கீதம் 119 அதிகாரம் 124, 125 வசனங்கள். உமது அடியேனை உமது கிருபையின்படியே நடத்தி உமது பிரமாணங்களை எனக்கு போதியும். நான் உமது அடியேன், உம்முடைய சாட்சிகளை நான் அறியும்படி என்னை உணர்வுள்ளவனாக்கும். కీర్తనలు 119 అధ్యాయము 124 నుండి 125 వచనాలు. నీ కృపచొప్పున నీ సేవకునికి మేలు చేయుము, నీ కట్టడలను నాకు బోధింపుము. నేను నీ సేవకుడను, నీ శాసనములను గ్రహించునట్లు నాకు జ్ఞానము కలుగజేయుము.